ఫ్రెండ్స్ మరి చెక్ చేద్దాం రియల్ ఫేక్ అనేది. సో ఆయిల్ అయితే తీసేసుకున్నాను అండ్ అలాగే ఫుడ్ కలర్స్ కూడా రెడీగా ఉన్నాయి అనమాట. టైం ఫర్ టెస్ట్. అండ్ మన ఛానల్కి ఎవరైనా కొత్తగా అయితే లైక్ చేయండి, సబ్స్క్రైబ్ చేయండి ఫ్రెండ్స్. పక్కనే బెల్ ఐకాన్ అయితే క్లిక్ చేయండి. సో చూద్దాం మరి. సో ఫ్రెండ్స్ ఫస్ట్ అయితే ఫుడ్ కలర్ అయితే యాడ్ చేస్తున్నాను. ఓకే, బాగా మిక్స్ చేయాలి. కంప్లీట్గా మిక్స్ అయితే అయిపోయింది. ఇంకా మనం వచ్చేసి వాటర్లో స్లోగా డ్రాప్ చేయాలన్నమాట. సో స్లోగా అయితే డ్రాప్ చేద్దాం. అండ్ ఇది వస్తుంది అనుకుంటున్నారు రాదనుకుంటున్నారు కింద కామెంట్ సెక్షన్లో కామెంట్ చేయండి ఫ్రెండ్స్. వావ్ ఫ్రెండ్స్ చూస్తున్నారా, కంప్లీట్గా అయితే వేవ్స్ అయితే వస్తున్నాయి. ఇట్స్ రియల్ ఫ్రెండ్స్.